लोग ने তুই কই দে না তুই যে সেতকি কই দে বল তো বলতি যা हाय हेलो फ्रेंड नमस्कार जय जगन्नाथ টিটা কাই গলা উডি গলা কি সব খেলে টিটা আইটা টিটা লাগি গলা কি সব টিটা লাগলা লাগলা কি रोजी रोजी চলেগা চলেগা থাও থাও ক্লিপ আউ নেই থাও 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 কিছু নেই কিছু নেই দেখ সেটা অলি ভাই বকিটা নাই সে টিটা নাই লগায় লেখি কি সসিয়া না নাই লেখিতলা বয়স কত না বারিশ দেখ 24 করে দে না এই 42 করে দে হয়তো 42 করে দে ঠিক আছে 42 করে দে कल के पता पके दबा होय केतर भोता की 60 रे जाईकरी भोता बैचलर भोता 60 रे जाईकरी भोता आद्र 60 की 3000 केतर पाइबस ना 80 प्लस ना बाबा ये माचिस ना माचिस दे माथि सुना दे बाबा 80 प्लस आज दिनों से लाइन नहीं चला उल्टा ठीक है कागे এটা তো নেবে नहीं করে এদিকে থাও না থাও গোছটা গুটা হলাইবো কেক কাটলে গদি গুটা হলাইবো পতরে এই ফুল পড়িয়া বুঝি ভালো ফুল গছ মুড়ে আছে ফুল পড়িয়া গছ ঝড়ে হলাইবো ওকে রুয়া রুয়া আউরি কি আসুছন পাকাকে ডাকুছন জরে নি থাও হ্যাঁ আসছন না মিডু এ মিডু আসুন কি আসুছন প্রা नहीं दोन उसमें डायरेक्ट मत ଟିକେ ଜଲ୍ଦି ହଉଛି ତ କାଲି ଡ୍ୟୁଟି ଯିବା ଅନାଇ ଶୋଇବା ଛୁଆଟା ଟିକେ अब एंटी को तुम एंटी करो अब मार्केट और प्रेस लगा मत এটা ধরেছি সুপিকু এই প্রদীপর পেটটা বাহার যাচ্ছে যে প্রদীপ পেট বাহার যাচ্ছে যে इसका पेट नहीं वो सेट नहीं এ বাপ কি ডায়লগ বলা जिसका पेट नहीं हो सेट नहीं हो जा তুই তাহলে कोई भी हो पेट तो कम ही पर भी नहीं তুই তাহলে সেট হয়ে যাস ওকে আজকাল পেট দেখ করছি বহুত বহুত হতো না প্রদীপ हां चाकरी देखो तो চাকরি দেখ चाकरी को और ও তোর ঘটা তাহলে বনে সারলে না নি चक्कर तो बाबू का চালিয়েছি ঠিক আছে আগে তোর চাকরি পাক্কা নিয়ে যাবে তারপরে তোর ঘর দেখাই হবে না কিন্তু লোককে ये मुक्का देख कर दिया सही टाका बाहर सही 24 दिन নিয়ে আলো হলো সেটা জড়ি ঘরে এটা পছরা বল ছোট ছোট এই আড়ু কাটলে না আড়ু কাটবো আড়ু কাটলে তো কেডা দাসে আই নাই ছুরি তো পচা দিলে খানা ছুরি টানেন না ছুরি নো আছে ছুরি भी ଅଛି ছুরি भी ଅଛି ସେମାନେ ଗୋଟେ ବଡ ଛୁରୀ ନେଇ ଆଣବ ଅରିଜିନାଲ ବାଲା ଛୁରୀ নিয়া ধোঁয়াটা আছে না টেস্টটা ভাল করে নাই আছে रोसी ही गला कैंडल ওটা আমি সিধা টাইম তার বেকরে কড়াই দিও না কি হচ্ছে টেনশন কিছু নাই বেকরে কড়াও ডাইরেক্ট খাওয়াটা করিয়া কি হচ্ছে বেকরে কড়াও আরে কুকু কর জলদি কর মানে তার ওদাই জলদি করে পড়ে পরে নিও अब तुम सारा की कर करा दुर्गा বেলুনটা কি বলবো কি আউরি আসুছেন কিছু আসছেন না বিটু আরে আউরি কি আসুছে চাল যদি এটা শরীর নি মোমবাতি কে শরীর কি আসুছেন পুরা ये फोन कर दो
हाँ मोमबत्ती के सरले सरू पछे और लुगा आसी सरून काटवा तार संग हो या चल के तो संग ये पटे ठिया मैं पटे काटवा जाओ अरे बोले चलो मोमबत्ती के सरी जो ना मोमबत्ती के सरी जा खाली चबिस हो या सरू तले तो उल्टा पटे देखा जो बोली बड़ी देखा दउची एबार बोली दीजिए ना हे भगवान तारा जाड़ बड़ी देखा जैसे यार से तो बड़ी में देखा भी जाउची हो चलो हैप्पी बर्थडे टू यू फूंक बे नहीं हो Happy birthday to you. खतरा ना करो बाबड़ी उड़ाई गला एवढा फोटो उडी नथिला बाबड़ी आई गला डायरेक्ट रोडे जो बाबड़ी आई गला डायरेक्ट स्प्रेड बाबू ने स्प्रेड तो मल्ला नहीं किसो स्प्रेड नहीं एठू पहला एला स्प्रेड हवे आरोडे झुमका उले भरचे आ स्प्रेड असे मल्ला नहीं की स्प्रेड होय झुमका उले उले चल कर के कट फूंक के ये मैजिक कैंडल है फूंक हैप्पी बर्थडे टू यू हैप्पी बर्थडे मी टू 24 वर्ष लो मारो 24 वर्ष मारो तुम्हें मार दियो ना तुम्हें की ये लुकटे की तुम्हारे तो ये वाला लुकटा कैंडल लेकिन ये कट दो कैंडल टोटल कर दो ay papudi এটা নুডলস মতো দেখা যাচ্ছে পুরা ম্যাগি টাইপ র তোর হাতরে লাগিছে পুরা ম্যাগি টাইপ র ভিডিও করতে के कान में बोला তাহলে সুই সাচা নে रखी तो आया पड़ो पिन कर दे समझ नहीं पड़ो पिन रखें जरूर पड़ो दो अच्छे नहीं एम एक फुटे दो एम एक फुटे दो ये बड़ बड़ फुटे दो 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 ये ना ये नहीं ओ वीडियो तो को हाय तो कम लगे दो ना इन लोग ये आटी एडी फिर वाटी एडी কেমতি যাবে বড় পাট রাখতে কেমতি হবে বড় আরে সে বেশি দৌড়তে লাগলো যে আগলার প্ল্যানিং করতে লাগলো কেতো রানি কে ধরে দিলা না কে করলো এটা বেজিটা প্ল্যান না ওনাটা দিলা ওনাটা আজ তো সে খাই নাই খাই केक माने तो ओना पड़ियो केक माने ओना पड़ियो এটা কিছু নাই এটা কিছু আনে এটা কিছু নাই खुलिया केम কিছু নাই केक भी मिले
କିଛି ନାହିଁ କିଛି ନାହିଁ କିଛି ନାହିଁ କିଛି ନାହିଁ କିଛି ନାହିଁ ସ୍ପେଶାଲ ଅର୍ଡର ଦେ ଟିକେ ଟିକେ ଖାଇଛୁ ତ ଟିକେ ନାହିଁ ତ ଟିରୁ ଯାଇ ନାଇଁ ଏଇଟା କିଛି ନାହିଁ କିଛି ଅସୁବିଧା ନାହିଁ ଚାଲ ଏସନ୍ତି ଦିନ ଦିନ ପଡଟା ପଡଟା କିଆ ନା ওই তো ওটা ইয়াই আগে দিয়ে দেয় মাছলা বলি মনে ওর দে মানে লেট লেট গলা বলে ওনা না সাউন্ড হবনি এক মাননি ওনা পড়ে ଚାଲିଆ দুই চলো ରାତି ହେଇଗଲା ତ କିଛି ନାହିଁ ରାତି ହେଇଯାଇଛି ଆଉ କିଏ ଖାଇବ ହେଲେ ଖାଉ ରେ ଖାଇବ ହେଲେ ଖାଉ